discuss about the mitosis. So mitosis, what is going to happen in case of this mitosis? Generally one cell divides and produces two daughter cells. Next slide. So whatever the parent cell is there, that undergoes cell division and produces two daughter cells. They are similar, exactly similar to the parent cell. So manaku matrukanam anedi vibhajana chendi, so rendu pilla kendrakalu ledha pilla kanalu erpadtayi. So deentlo entante erpadina pilla kanalu morphological ga ade vidhanga structurally and morphologically they are similar to parent cell, right? So in this generally cell duplicates the genetic material, and before they divide ensure that the each daughter cell receive the exact copies of the genetic material in the DNA, right? Next slide. So now what is DNA actually? So in our plants or animals or living kingdom, genetic information is stored in the form of genome, right? So manaku janyu padartham anedi genome roopamlo undadam jarugutundi, and these are packed into the chromosome. Ivi manaku క్రోమోజోమ్ల రూపం లోపల మనకు ప్యాక్ చేయబడి ఉన్న నిర్మాణాలే మనకు యొక్క డిఎన్ఏ. నెక్స్ట్ స్లైడ్. సో నౌ ఇన్ ద ఇంటర్ఫేస్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్? సో జనరల్లీ సో దిస్ ఈజ్ ద వన్ క్రోమోజోమ్, రైట్? సో దిస్ ఆల్సో వన్ క్రోమోజోమ్. సో ఇన్ ద ఇంటర్ఫేస్ ఎస్పెషల్లీ ఇన్ ద ఎస్ ఫేస్, సో ఇట్ అండర్గోస్ రిప్లికేషన్ అండ్ ప్రొడ్యూసెస్ సో టూ స్ట్రాండ్స్ హియర్, టూ డాటర్ chromatids, right? This is one chromatid and this is replicated chromatid. Here also same. So whatever the chromosome is there, so that undergoes replication, produces the two daughter chromatids. So in the S phase, means in interphase loni S phase lo pala manaku prati chromosome anedi dvignuikritam chendi, manaku rendu chromosome lu erpadam jarugutundi. So ee oka rendu chromosome lu kuda manaku ఒక సెంట్రోమియర్కు అటాచ్ కాబట్టి ఉండడం జరుగుతుంది, రైట్? దిస్ ద సెంట్రోమియర్, దిస్ ఫస్ట్ క్రోమాటిడ్ అండ్ దిస్ ద రిప్లికేటెడ్ క్రోమాటిడ్, రైట్? అండ్ హియర్ ఆల్సో సేమ్, ఇది మొదటి క్రోమాటిడ్, అదేవిధంగా ఇది రిప్లికేట్ కావడం వల్ల ఏర్పడిన క్రోమాటిడ్. సో ఈ విధంగా మనకు ఎస్ ఫేజ్ లోపల మనకు ఒక క్రోమోజోమ్ అనేది విభజన చెంది రెండు క్రోమోజోమ్లను కలిగి ఉంటాయి. ఇవి రెండు కూడా ఒకే సెంట్రోమియర్కు అటాచ్ కావడం జరుగుతుంది, రైట్? So these are called as sister chromatids. Here these are also sister chromatids. So this and this chromatid is known as non-sister chromatids, and here also this chromatid and this chromatid is also known as non-sister chromatid, right? And here so ee chromatid adhe vidhanga ee chromatid kuda manaku non-sister chromatids, right? So what is going to happen in the S phase? Generally so one chromosome duplicates and produces the two sister chromatids. Then it will enters in, after completion of the replication, so it will enters into the M phase. So manaku replication jarina tarvata maatrame manaku M phase lopalki cell anedi enter kavadam jarutundi, right? S phase lopala manaku chromosome duplicate ayin tarvata manaku M phase lo enter kavadutundi. So ee vidhanga so M phase lo manaku ee chromosomes anevi rendu chromatid lani kaligi untayi. Ee chromatid separation kavadam valla manaku rendu పిల్ల కణాలు ఏర్పడడం జరుగుతుంది. సో ఈ పిల్ల కణాలు ఎగ్జాక్ట్లీగా మాతృకణాన్ని పోలి ఉంటాయి. మైటాసిస్ యొక్క ఇంపార్టెంట్ క్యారెక్టరిస్టిక్ ఫీచర్ ఇస్ వట్ ఎవర్ ద డాటర్ సెల్స్ ఆర్ ప్రొడ్యూస్ దేర్ ఎగ్జాక్ట్లీ సిమిలర్ టు ద పేరెంట్ సెల్, రైట్? సో ఇఫ్ యూ లొకేట్ ద సెల్, సో మనం సెల్ని పరిశీలించినప్పుడు సో దీని లోపల మనకు కేంద్రకం మధ్య భాగంలో ఉంటుంది. సో ఇందు లోపల మనకు జెనెటిక్ మెటీరియల్ అనేది క్రోమోజోమ్ల రూపంలో మనకు ప్యాక్ చేయబడుతుంది. ఈ యొక్క క్రోమోజోమ్ని మనం బయటకు తీసి అబ్జర్వ్ చేసినప్పుడు ఈ క్రోమోజోమ్స్ అనేవి మనకు క్రోమాటిన్ ఫైబర్స్తో సో ఏర్పడినటువంటి నిర్మాణము. ఇది హైలీ కాయిల్డ్ స్ట్రక్చర్. సో హైలీ కాయిల్డ్ స్ట్రక్చర్, సో దే అపియర్స్ యాజ్ బీడ్స్ ఆన్ స్ట్రింగ్స్, రైట్? సో బీడ్ ఒక పూసల్ లాంటి నిర్మాణాలని కలిగి ఉంటాయి. సో వాట్ ఈస్ దిస్ గ్రీన్ కలర్ స్ట్రక్చర్స్? దీస్ ఆర్ నథింగ్ బట్ హిస్టోన్ ప్రోటీన్స్, రైట్? దీస్ హిస్టోన్ దీస్ క్రోమాటిన్ ఫైబర్స్ జనరల్లీ వ్రాప్డ్ అరౌండ్ దిస్ హిస్టోన్ ప్రోటీన్స్ టూ టాన్స్. జనరల్లీ రెండు సార్లు మనకి హిస్టోన్ కోర్ చుట్టూ మనకు ఈ క్రోమోజోమ్స్ అనేవి కాయిల్ కావడం జరుగుతుంది. ప్రతి నిర్మాణాన్ని మనం ఏమనొచ్చు? న్యూక్లియోజోమ్ అనొచ్చు, రైట్? సో ద డిస్టెన్స్ బిట్వీన్
two nucleosomes is known as linker DNA. What is the DNA present in between two nucleosomes is generally called as linker DNA, right? So rendu nucleosome lanu kalipi unche DNA ne manam em antamante linker DNA antaru. So ee yokka nucleosome yokka nirmanani parishilinchinappudu ee nucleosome lo manaku central histone protein core untundi. Ee core chuttu manaku rendu saarlu chromatin anedi chuttabadi untundi. ఈ యొక్క క్రోమాటిన్ యొక్క చుట్టబడిన క్రోమాటిన్ యొక్క ఫైబర్ యొక్క లెంత్ ఎంత ఉంటుందంటే 200 బేస్ పేర్స్ రైట్ దెన్ సో ఇఫ్ యు అన్కాయిల్ దీస్ క్రోమాటిన్ అరౌండ్ విచ్ ఇస్ వ్రాప్డ్ అరౌండ్ ది న్యూక్లియోజోమ్ దెన్ యూ విల్ గెట్ ద డిఎన్ఏ డబుల్ హెలిక్స్ డిఎన్ఏ స్ట్రాండ్ సో మనకు ఈ యొక్క న్యూక్లియోజోమ్స్ని మనం అన్కాయిలింగ్ చేసినప్పుడు ఏర్పడే నిర్మాణం మనకి ఏంటి అని అంటే డిఎన్ఏ దిస్ ద డబుల్ హెలిక్స్ డిఎన్ఏ విచ్ ఇస్ ప్రపోజ్డ్ బై ది వాట్సన్ అండ్ క్రిక్ రైట్ Next slide. So some people are growing very tall. Or if you observe the plants or animals, after 1 month or 1 year, so they will growing. How this is possible? Manam pillalni gaani chinna chinna mokkalni chusinappudu 1 year tarvata manaku ee vidhanga height lo increase kavadam jarugutundi. So what is the reason behind this concept? So this is nothing but because of mitosis only. They are growing very well because of mitosis. At that stage the mitosis will be arrested and then the but remain and means so kanal anevi so particular length varake height varake peragadam jarutundi but so some cell are getting died so mana body lopala chaala kanal anevi chani povadam jarutundi chani poi so mitosis dwarane manaku erpadam jarutundi next slide ade vidhanga kontha mandi manaku chudaniki chaala pottiga they are taller because of mitosis only right then next then sometimes bone is getting breakage by due to some of the accidents so bone here getting damage and this reformed right this is because of mitosis only manaku emukalu viriginappudu tirigi erpadaniki thorpada prakriya entanante ee mitosis okay next sometimes you will get wounds so due to some problems these wounds are get repaired by the with the help of mitosis only manaku gaayalanevi erpadam jarutuntayi appudappudu so ee gaayalanevi maanadamlo kuda ee oka mitosis anedi thodpadam jarutundi next slide so now we will enter into the mitosis actual mitosis concept in the mitosis means it is a greek word in greek mitos means a thread or fibril okay parent cell produces two daughter cells the daughter cell are genetically and morphologically similar or identical to the parent cells here if you observe this is the parent cell right so they undergoes mitosis and produces two daughter cells they are exactly after dividing so they are exactly genetically and morphologically they are similar to the parent cell right so ikkada mitosis anedi manaku greek word okay idi mitos ane oka greek padam nunchi udbhavinchindi సో మైటోస్ అంటే ఏంటంటే మనకు థ్రెడ్ లేదా దారం లేదా ఒక ప్రోగు వంటి నిర్మాణం రైట్ సో ఇందులో ఏం జరుగుతుంది మైటాసిస్లో మాతృకణం డివైడ్ చెంది రెండు పిల్ల కణాలు లేదా రెండు డాటర్ సెల్స్ అనేవి ఏర్పడడం జరుగుతుంది సో అవి మనకు జెనెటికల్గా అదేవిధంగా మార్ఫాలజికల్గా ఐడెంటికల్గా ఉంటాయి ఓకే ఐడెంటికల్గా ఉంటాయి సో దీంట్లో ఈ కణం అనేది మైటాసిస్లో పాల్గొని మనకు రెండు కణాలు ఏర్పడడం జరుగుతుంది ఇవి మాతృకణాన్ని యాజ్ ఇట్ ఈస్గా జెనెటికల్గా ప్రోగ్రామ్డ్ అయి ఉంటాయి కాబట్టి సో దే ఆర్ సిమిలర్ టు ద పేరెంట్ సెల్ రైట్ నెక్స్ట్ స్లైడ్ దీస్ మైటాసిస్ ఫస్ట్ అబ్జర్వ్ బై ది స్ట్రాస్బర్గర్ ఇన్ ప్లాంట్ సెల్స్ అండ్ బోవేరియా అండ్ ఫ్లేమింగ్ ఫస్ట్ అబ్జర్వ్డ్ ఇన్ కేస్ ఆఫ్ యానిమల్ సెల్స్ రైట్ దిస్ టైమ్ మైటాసిస్ గివెన్ బై ది సైంటిస్ట్ ఫ్లేమింగ్ ఇన్ ద 1882 సో దిస్ కాల్డ్ ఆల్సో ఈక్వేషనల్ సెల్ డివిజన్ డ్యూ టు equational distribution of the chromosome into the daughter cells and also called as somatic cell division why because they are taking place in case of somatic cells right so ee mitosis nu manaku motta motta sariga mokkalo kanipettina shastravetta evaru anante strasburger and bovary and fleming ane shastravettalu manaku ee mitosis ni animal cells lopala kanugonadam jarigindi mitosis ane padanni manaku 1882 lopala మనకు ఫ్లెమింగ్ అనే శాస్త్రవేత్త మనకు కనుగొనడం జరిగింది దీనిని సమవిభజన ఎందుకంటున్నామనంటే మనకు దీంట్లోపల ఏర్పడ్డ పిల్ల కణాలు తల్లి కణాల నుంచి లేదా పేరెంట్ సెల్స్ నుంచి ఎగ్జాక్ట్లీ ద క్రోమోజోమ్స్ ఆర్
ఈక్వల్లీ డిస్ట్రిబ్యూటెడ్ టు ద డాటర్ సెల్స్. ఈక్వల్గా డిస్ట్రిబ్యూట్ కావడం వల్ల దీన్ని మనం ఏమంటామంటే ఈక్వేషనల్ డివిజన్. అండ్ దిస్ ఆల్సో నోన్ యాజ్ సొమాటిక్ సెల్ డివిజన్. ఎందుకంటే మనకు సో దేహ కణాల లోపల బాడీ సెల్స్ లోపల ఎక్సెప్ట్ సెక్స్ సెల్స్ సో దిస్ సొమాటిక్ సెల్ డివిజన్ విల్ బి టేక్స్ ప్లేస్. సో వాట్ కైండ్ ఆఫ్ సెల్స్ పర్ఫామ్ దీస్ యాక్చువల్లీ సెల్ దీస్ టైప్ ఆఫ్ మైటాసిస్, దట్ ఈస్ ద క్వశ్చన్. ఓకే రైట్. నెక్స్ట్ జనరలీ సొమాటిక్ సెల్స్ ఎక్సెప్ట్ నెక్స్ట్ ఎక్సెప్ట్ ఓకే గ్యామిట్స్ గొనాడ్స్ మైక్రోస్పొరాంజియా అండ్ మెగాస్పొరాంజియం గోనాడ్స్ సో దీస్ విల్ నాట్ టేక్స్ ప్లేస్ మైటాసిస్ ఈస్ నాట్ టేక్స్ ప్లేస్. మనకు సొమాటిక్ అదే దేహ కణాల లోపల ఈ యొక్క మైటాసిస్ అనేది జరగడం జరుగుతుంది. అదేవిధంగా సెక్స్ సెల్స్ ప్రొడ్యూసింగ్ చేసే ఆర్గన్స్ ఫ్యూ సీదా సో ముష్కాలు అదేవిధంగా స్త్రీ బీజ కోశాలు అండ్ యాజ్ వెల్ యాజ్ ఇఫ్ యూ స్త్రీ సంయోగ బీజదం సో అదేవిధంగా పురుష సంయోగ బీజదం సో వాటి లోపల మనకు ఈ యొక్క మైటాసిస్ అనేది జరగదు. దాని లోపల మనకు మియాసిస్ అనేది జరుగుతుంది. నెక్స్ట్ సో హియర్ ఇన్ కేస్ ఆఫ్ ఓవ్యూల్ దిస్ ఇస్ స్పెర్మ్ సెల్ రైట్ దిస్ ఇస్ ప్రొడ్యూస్డ్ బై నాట్ బై మైటాసిస్ రైట్ సో దిస్ ప్రొడ్యూస్డ్ బికాస్ ఆఫ్ ది మియాసిస్ ఓన్లీ రైట్. నెక్స్ట్ స్లైడ్. సో ఇఫ్ యూ అబ్జర్వ్ దిస్ మైటాసిస్ జనరలీ దిస్ టేక్స్ ప్లేస్ ఇన్ ద మెరిస్టెమాటిక్ టిష్యూ. మెరిస్టెమాటిక్ టిష్యూ ఈజ్ నథింగ్ బట్ ద యాక్టివ్లీ గ్రోయింగ్ సెల్ డివిజన్ టిష్యూ సో విచ్ ఇస్ మెయిన్లీ ఇన్ ద రూట్ ఎపెక్స్ అండ్ షూట్ ఎపెక్స్ యూ విల్ అబ్జర్వ్ దిస్ టైప్ ఆఫ్ మెరిస్టెమాటిక్ టిష్యూ. సో దట్స్ వై రూట్ ఎపెక్స్ అండ్ షూట్ ఎపెక్స్ అండ్ ఇంటర్ క్యాలరీ మెరిస్టెమ్ ఆల్సో ప్రొడ్యూసెస్ దీస్ సో దీస్ ఫాలోస్ దిస్ మైటాసిస్ రైట్ సో అండ్ దెన్ ల్యాటరల్ మెరిస్టెమ్ అదేవిధంగా లీవ్స్ అండ్ ఎంబ్రియోస్ అండ్ సీడ్స్ ఆల్ దీస్ సో ఆల్ దీస్ పర్ఫార్మ్ దిస్ మైటాసిస్ ఇఫ్ యూ అబ్జర్వ్ దీస్ సో ఎపిథీలియల్ సెల్స్ యాజ్ వెల్ యాజ్ సో ఎంబ్రియో ఆల్సో ఫాలోస్ దీస్ మైటాసిస్. మనకు మైటాసిస్ ఎక్కడెక్కడ జరుగుతుంది సో మైటాసిస్ అనేది మెరిస్టెమాటిక్ టిష్యూ లోపల అదేవిధంగా పత్ర అగ్రం వేరు అగ్రం అదేవిధంగా కాండాగ్రము అదేవిధంగా పత్రాలు అదేవిధంగా సో పిండము అదేవిధంగా సో ఒక బీజదళాలు సీడ్స్ లోపల మనకు విత్తనాల లోపల అదేవిధంగా ఇంటర్ క్యాలరీ మెరిస్టమ్ ల్యాటరల్ మెరిస్టమ్ లోపల మనకు ఈ యొక్క మైటాసిస్ అనేది జరగడం జరుగుతుంది. ఎంబ్రియో ఆఫ్టర్ ఎంబ్రియో ఫార్మేషన్ ఆల్సో సో నథింగ్ బట్ దట్ ఈస్ గ్రోయింగ్ బికాస్ ఆఫ్ దిస్ మైటాసిస్ ఓన్లీ రైట్. నెక్స్ట్ స్లైడ్. సో ఇన్ కేస్ ఆఫ్ ఎనిమల్స్ సో ఎంబ్రియో అండ్ స్కిన్ బోన్ మ్యారో ఆల్సో దీస్ టైప్ ఆఫ్ మైటాసిస్ టేక్స్ ప్లేస్ ఆఫ్టర్ ఫర్టిలైజేషన్ జైగోట్ ఈస్ ప్రొడ్యూస్డ్ రైట్. దీస్ జైగోట్ ఈస్ మెటమార్ఫోసైజ్డ్ ఇన్ టు ద ఎంబ్రియో. దీస్ ఎంబ్రియో అగైన్ గ్రోస్ ఇన్ టు ఏ న్యూ ఇండివిజువల్ రైట్. సో దీస్ ఎంబ్రియో ఈస్ కన్వర్టెడ్ టు న్యూ ఇండివిజువల్ బికాస్ ఆఫ్ దిస్ మైటాసిస్ ఓన్లీ అండ్ స్కిన్ అండ్ బోన్ మ్యారో ఆల్సో షోస్ దిస్ టైప్ ఆఫ్ మైటాసిస్ మనకు. సో లైంగిక ప్రత్యుత్పత్తి జరిగిన తర్వాత మనకు జైగోట్ లేదా సంయుక్త బీజం అనేది ఏర్పడుతుంది. ఈ యొక్క సంయుక్త బీజం నుంచి మనకు పిండము ఏర్పడడం జరుగుతుంది. ఈ పిండం నుంచి మనకు ప్రౌఢజీవులు అనే ఏర్పడటంలో ఈ యొక్క మైటాసిస్ అనేది తోడ్పడడం జరుగుతుంది. అదేవిధంగా చర్మము అదేవిధంగా అస్థి మధ్య లోపల ఈ యొక్క మైటాసిస్ని మనము చూడడం జరుగుతుంది. నెక్స్ట్ స్లైడ్. సో యాక్చువల్లీ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్ ఇన్ కేస్ ఆఫ్ దిస్ మైటాసిస్ సో హియర్ ఇఫ్ యూ అబ్జర్వ్ ద క్లియర్ సెల్ డిప్లాయిడ్ సెల్ రైట్ సో దీస్ ఆర్ ద నథింగ్ బట్ క్రోమోజోమ్స్ దీస్ పింక్ కలర్ అండ్ బ్లాక్ కలర్ రైట్ సో ఇన్ ద ఎస్ ఫేజ్ ఆర్ ఇంటర్ ఫేజ్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్ సో దే విల్ గెట్ డూప్లికేటెడ్ రైట్ సో దే ఆర్ సో విచ్ ఆర్ కంటెన్ సింగిల్ క్రోమాటిడ్స్ దే ఆర్ డబుల్డ్ ఇన్ ద ఎస్ ఫేజ్ సో నౌ దిస్ ఎంటర్స్ ఇన్ టు ద మైటాసిస్ అండ్ ఎగ్జాక్ట్లీ డిస్ట్రిబ్యూటెడ్ టు ద ఈక్వల్లీ డిస్ట్రిబ్యూటెడ్ టు ద టూ డాటర్ సెల్స్ మనకు. సో ఈ ద్వయస్థితిక కణాన్ని తీసుకున్నప్పుడు దాంట్లో ఉండే క్రోమోజోమ్లు అనేవి ఫస్ట్ మనకు ఏ విధంగా ఉంటాయి సింగిల్ క్రోమాటిడ్ని కలిగి ఉంటాయి. సో అవి ఎప్పుడైతే మనకు మైటాసిస్ని జరపాలనుకుంటున్నాయో అప్పుడు ఏం చేస్తాయి మనకు ఈ యొక్క సో ఎస్ ఫేజ్ లోపల ఇంటర్ ఫేజ్లోని ఎస్ అంతర్దశలోని ఎస్ ఫేజ్ లోపలికి ఎంటర్ అయిన తర్వాత మనకు అక్కడ డిఎన్ఏ డూప్లికేషన్ అవుతుంది. సో డిఎన్ఏ డూప్లికేషన్ కావడం వల్ల సో ప్రతి క్రోమోజోమ్లో మనకు రెండు క్రోమాటిడ్లు ఏర్పడడం జరుగుతుంది. ఈ రెండు క్రోమాటిడ్లు అనేవి కలిగి ఉన్న కణం అనేది మైటాసిస్ లోపలికి ఎంటర్ అయిన తర్వాత అవి మనకు పిల్ల కణాల్లోకి సమానంగా విభజన లేదా సమానంగా పంచబడతాయి. కాబట్టి మనకు ఇప్పుడు ఈ కణాలను అబ్జర్వ్ చేసినప్పుడు ఈ రెండు కణాలు కూడా ఎగ్జాక్ట్లీ విచ్ ఆర్ సిమిలర్ టు ద పేరెంట్ సెల్ ఇవి ఎగ్జాక్ట్లీ కూడా మనకు పేరెంట్ సెల్ని పోలి ఉన్నాయి. సో దిస్ ఇస్ ద మెయిన్ కాన్సెప్ట్ ఆఫ్ ది మైటాసిస్ ఇస్ దిస్. సో ఫేజెస్ ఆఫ్ మైటాసిస్
what are the phases present in the mitosis. Next slide. First one is karyokinesis and second one is cytokinesis. What is going to happen in case of karyokinesis? Manaku kendraka vibhajana ane jarugutundi. Kendraka vibhajana jarigina tarvata ee oka erpadina rendu pilla kendrakalu anedi manaku pilla kana lopaliki er pampadam jarugutundi, right? So this is nothing but karyokinesis ledha kendraka vibhajana antam. Ade vidhanga cytokinesis kendraka vibhajana jaragagane saripodu. So manaku ee oka sama kana dravyam kuda ఈ యొక్క డాటర్ సెల్స్ లోపలికి సమానంగా పంచబడాలి. అప్పుడే మనకు రెండు పిల్ల కణాలు ఈ విధంగా ఏర్పడడం జరుగుతుంది. ఫస్ట్ వి ఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ దిస్ కారియోకైనసిస్. సో ఇన్ దిస్ కారియోకైనసిస్ సో న్యూక్లియర్ డివిజన్ ఈజ్ నథింగ్ బట్ ఈజ్ ఆల్సో నోన్ యాజ్ సో కారియోకైనసిస్ ఇన్ గ్రీక్ కారియాన్ ఈజ్ నథింగ్ బట్ న్యూక్లియస్ అండ్ కైనసిస్ ఈజ్ నథింగ్ బట్ మూమెంట్. సో కారియోకైనసిస్ అగైన్ డివైడ్ ఇన్ టు ఫోర్ ఫేజెస్ ప్రోఫేజ్ మెటాఫేజ్ అండ్ అనాఫేజ్ అండ్ టీలోఫేజ్. మనకు దీని కేంద్రక విభజనని మనం ఏమంటామంటే కారియోకైనసిస్ అంటాం. ఇన్ గ్రీక్ కారియాన్ ఈజ్ నథింగ్ బట్ న్యూక్లియస్. సో దీనిలో ఉండే మనకు ఫేజెస్ ఏంటి? ప్రోఫేజ్, అదేవిధంగా మెటాఫేజ్ అండ్ అనాఫేజ్ అండ్ టీలోఫేజ్. దీస్ ఆర్ ద ఫోర్ ఫేజెస్ ప్రజెంట్ ఇన్ ద క్యారియోకైనసిస్. సో ఫస్ట్ వీ విల్ డిస్కస్ అబౌట్ ద ప్రోఫేజ్, రైట్? సో ఇన్ ద ప్రోఫేజ్ ద న్యూక్లియస్ అపియర్స్ లైక్ దిస్. ఓకే, ప్రోఫేజ్ కెన్ బి డివైడెడ్ ఇన్ టు త్రీ ఫేజెస్, సబ్ ఫేజెస్, ఎల్రీ ప్రోఫేజ్, మిడ్ ప్రోఫేజ్ అండ్ లేట్ ప్రోఫేజ్. నెక్స్ట్ స్లైడ్. సో ఇన్ ద ఎల్రీ ప్రోఫేజ్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్? సో డిఎన్ఏ మాలిక్యూల్స్ గెట్ హైలీ కండెన్స్డ్. సో డిఎన్ఏ మాలిక్యూల్స్ ఆర్ గెట్ హైలీ కండెన్స్డ్ అండ్ సో ఇన్ దీస్ ఫేజ్ జనరల్లీ ద క్రోమోజోమ్స్ ఆర్ ద క్రోమోజోమ్స్ ఆర్ అపియర్ ఇన్ ద బాల్ ఆఫ్ వూల్. ఓకే, అండ్ సో కాల్ స్పైరిన్ స్టేజ్. సో ఇన్ అనిమల్స్ సెల్స్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్? సెంట్రోజోమ్ గెట్ డివైడ్ ఇన్ టు టూ అండ్ మూవ్స్ టు ద అపోజిట్ పోల్స్. మనకు ఎల్రీ ప్రోఫేజ్ లోపల మనకి ఏం జరుగుతుంది? డిఎన్ఏ మాలిక్యూల్స్ అనేవి అత్యధికంగా కండెన్స్ కావడం జరుగుతుంది. అదేవిధంగా మనకు ఈ యొక్క క్రోమోజోమ్స్ అనేవి వూల్ అనే బాల్ లాగా మనకు కనిపించడం, బంతి వలె కనిపిస్తాయి. దీన్నే మనం స్పైరింగ్ స్టేజ్ అని అంటారు. అదేవిధంగా యానిమల్ సెల్స్ లోపల, జంతు కణాల లోపల ఈ ఎల్రీ ప్రోఫేజ్లోనే మనకు సెంట్రియోల్స్ అనేవి, సెంట్రోజోమ్స్ అనేవి రెండుగా విభజన చెందుతుంది. ఇన్ కేస్ ఆఫ్ ప్లాంట్ సెల్స్ యూ విల్ నాట్ అబ్జర్వ్ ద సెంట్రోజోమ్స్, రైట్? సో దట్ ఈస్ ద మెయిన్ డిఫరెన్స్ బిట్వీన్ యానిమల్ సెల్స్ అండ్ ప్లాంట్ సెల్. సెంట్రియోల్స్ ఆల్సో ఇన్ దిస్ ఎల్రీ ప్రోఫేజ్ సెంట్రియోల్స్ ప్రొడ్యూసెస్ ద మైక్రోట్యూబుల్ ఫైబర్స్ కాల్డ్ ఆస్టర్ ఫైబర్స్. దీస్ ఆర్ ద ఆస్టర్ ఫైబర్స్, రైట్? దెన్ ప్లాంట్ సెల్ డు నాట్ కంటైన్ ద సెంట్రియోల్స్ అండ్ దట్స్ వై దే డు నాట్ ప్రొడ్యూస్ ద యాస్టర్స్ అండ్ దస్ టైప్ ఈజ్ నోన్ యాజ్ అసెంట్రిక్ మైటాసిస్ అండ్ యానిమల్ మైటాసిస్ ఆల్సో నోన్ యాజ్ సెంట్రిక్ మైటాసిస్. వై? బికాస్ సో మనకు ఏంటంటే యానిమల్ సెల్స్ లోపల మనకు సెంట్రియోల్ అనేది కణ విభజన మైటాసిస్ లోపల ఇన్వాల్వ్ కావడం జరుగుతుంది. సో ఇన్వాల్వ్ కావడం జరుగుతుంది. అదేవిధంగా యాస్టర్స్ అనేవి మనకు ప్రొడ్యూసింగ్ కావడం జరుగుతుంది. సో దీన్నే మనం ఏమంటామనంటే సెంట్రిక్ మైటాసిస్ అని అంటాం. బట్ వేర్ యాజ్ ఇన్ కేస్ ఆఫ్ ప్లాంట్ సెల్ దే డు నాట్ ప్రొడ్యూస్ ఎనీ యాస్టర్స్ అండ్ సెంట్రియోల్, దట్స్ వై దిస్ ఇస్ నోన్ యాజ్ ఏసెంట్రిక్ మైటాసిస్ అని అంటాం. మనకు ప్లాంట్ సెల్స్ లోపల సెంట్రియోల్స్ అనేవి మనకు యాస్టర్స్ని, అదేవిధంగా యాస్టర్స్ని ఉత్పత్తి కావు. సో కాబట్టి మనకి ఏం జరుగుతుంది? దీన్నే మనం ఏమనొచ్చు? ఏసెంట్రిక్ మైటాసిస్ అనొచ్చు. సో మిడ్ ప్రోఫేజ్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్ ఇన్ కేస్ ఆఫ్ మిడ్ ప్రోఫేజ్? క్రోమోజోమ్ షిఫ్ట్ టువర్డ్స్ ద పెరిఫెరల్ రీజియన్. సో దే ఆర్ మూవింగ్ టువర్డ్ ద పెరిఫెరల్ రీజియన్ అండ్ దే బికమ్ సో షార్టర్ అండ్ థిక్కర్ అండ్ ఆల్సో క్రోమోజోమ్స్ ఈచ్ క్రోమోజోమ్ కంటైన్ సో టూ క్రోమాటిడ్స్ కాల్డ్ యాజ్ టూ డాటర్ క్రోమాటిడ్స్, రైట్? దీస్ ఆర్ ద ఫస్ట్ క్రోమాటిడ్ అండ్ దీస్ ఆర్ ద సెకండ్ క్రోమాటిడ్ అండ్ దిస్ ద సెంట్రోమియర్ రీజియన్ సో వేర్ ద క్రోమో సెంట్రో ద క్రోమాటిడ్స్ ఆర్ గెట్ అటాచ్డ్. సో మన క్రోమోజోమ్స్ ఈ యొక్క మిడ్ ప్రోఫేజ్లో ఏం జరుగుతుంది? మనకు క్రోమోజోమ్స్ అనేవి కేంద్రం యొక్క పరిధి భాగంలోకి మూవ్ కావడం జరుగుతుంది. అదేవిధంగా అవి మనకు చిన్నగా, అదేవిధంగా థిక్గా మారడం జరుగుతుంది. సో అండ్ ఈచ్ క్రోమోజోమ్, ప్రతి క్రోమోజోమ్ లోపల మనకు రెండు క్రోమాటిడ్స్ ఈ దశ నుంచే మనకు స్పష్టంగా కనిపించడం జరుగుతుంది. బట్ దే రిమైన్ అటాచ్డ్, అంటే అవి రెండు కూడా క్రోమోజోమ్స్ అనేవి, డాటర్ క్రోమాటిడ్స్ అనేవి మనకు ఒకదానికొకటి అతకబడి ఉంటాయి. సో ఇవి రెండు కూడా మనకు ఒక క్రోమోజోమ్ని అబ్జర్వ్ చేసినప్పుడు ఎన్ని క్రోమాటిడ్స్ ఉంటాయి? సో నాలుగు, రెండు క్రోమాటిడ్స్ ఉంటాయి. సో ఫోర్ ఆర్మ్స్, సో నాలుగు బాహువులను కలిగి ఉంటాయి. ఇవి మనకు సెంట్రోమియర్కు అతికించబడి ఉంటాయి.
So in the late prophase, what is going to happen? Spindle fiber starts producing around the nucleus. మనకు కండెపోగులు అనేవి కేంద్రకానికి ఇరువైపులా ఏర్పడడం జరుగుతుంది. ఈ విధంగా మైక్ సెంట్రోజోమ్ నుంచి మనకు కండెపోగులు అనేవి ఏర్పడడం జరుగుతుంది. అండ్ ద క్రోమో సైజ్ ఆఫ్ ద క్రోమోజోమ్స్ ఇస్ రిడ్యూస్డ్. సో క్రోమోజోమ్స్ యొక్క సైజ్ అనేది డిక్రీజ్ కావడం జరుగుతుంది. సో దీ స్పిండిల్స్ వాట్ ఎవర్ ద స్పిండిల్స్ ఆర్ దేర్ దే ఆర్ మూవింగ్ టు ద పోలార్ రీజియన్ గ్రాడ్యువల్లీ మూవింగ్ టు దిస్ పోలార్ రీజియన్ విచ్ ఇన్ కేస్ ఆఫ్ అనిమల్ సెల్స్ సో ఆస్టర్స్ ఆర్ ఫౌండ్ రైట్ స్పిండిల్ ఫైబర్స్ అనేవి మనకు అనిమల్ సెల్స్ లోపల న్యూక్లియస్కు చుట్టుపక్కల రెండు వైపులా కూడా మనకు ఏర్పడడం జరుగుతుంది క్రోమోజోమ్ యొక్క పొడవు అనేది ఈ దశలో తగ్గించబడుతుంది అదేవిధంగా సో ఏవైతే మనకు స్పిండిల్ ఫైబర్స్ ఈ సెంట్రోజోమ్స్ ఉన్నాయి కదా అవి కంప్లీట్గా సో క్రమక్రమంగా సో క్రోమోజోమ్కు ఇరుపక్కల ఏర్పడడం జరుగుతుంది రైట్ నెక్స్ట్ స్లైడ్ So in the metaphase, this is an important phase of the cell cycle of the mitosis. So it takes nearly 20 minutes. Okay, it is the longest phase of this metaphase also considered as the longest phase of the mitosis. And so what is going to happen in case of these? So the chromosomes which are arranged on the equatorial plate or metaphasic plate, right? The chromosomes are so now. So arrangement of chromosomes is known as congression. Arrangement of chromosomes on the metaphasic plate or equatorial plate is known as congression. The chromosomes, so now in this metaphase, in jarutundi metaphase lopala manaku mana kana madhya bhagam lopala metaphasic plate anedi undadam jarutundi. Ee metaphase plate paina ee oka chromosomes anevi arrange kaavadam jarutundi. So ee vidhanga arrange kaavadane manam em antam congression ani antam. సో ఇప్పుడు మనకు చూసినట్టయితే ఈ యొక్క ఈ విధంగా మనకు ఒక వరుసలో మనకు ఈ యొక్క క్రోమోజోమ్స్ అనేవి అతకబడి ఉంటాయి మెటాఫేస్ ప్లేట్ పైన అదేవిధంగా సో వాట్ ఆర్ దిస్ యాక్చువల్లీ సో దీస్ ఆర్ నథింగ్ బట్ దే ఆర్ ద స్పిండిల్ ఫైబర్స్ దీస్ ఆర్ ద ఆస్టర్స్ దీస్ ఆర్ ద సెంట్రియోల్స్ సో ఇన్ ఈచ్ మెటాఫేస్ సో స్పిండిల్ ఫైబర్స్ యూ విల్ ఇఫ్ యూ అబ్జర్వ్ ద స్పిండిల్ ఫైబర్స్ సో ద స్పిండిల్ ఫైబర్స్ దీస్ ఆర్ నోన్ యాజ్ So kinetochore spindle fibers, these are known as kinetochore spindle fibers because they are attaching to the kinetochore of the chromosomes. So manaku yokka spindle fibers anevi yokka chromosome yokka kinetochore ku atkabadi untayi. So vitni manam em antam kinetochore spindle fibers anantam. The entire so this aster as well as microtubules and also So in this microtubule generally non kinetochore and kinetochore microtubules are there all together known as so spindle apparatus right so this spindle apparatus this metaphase generally useful for the study of the chromosomes and morphology so ka metaphase lopala manaku em jarugutundi actual ga enduku ee vidhanga raavadam jarugutundi metaphase plate paina oka microtubules anevi kinetochore prantham lopala manaku atkabadi untayi సో ఇవి అతకబడినవి మనకి ఏం చేస్తాయి క్రోమోజోమ్ను మెటాఫేస్ ప్లేట్ పైన అరేంజ్ కావడానికి యూజ్ కావడం జరుగుతుంది సో ద స్పిండిల్ ఇట్ ఈస్ ద మైక్రోట్యూబుల్స్ని అదేవిధంగా యాస్టర్స్ని సెంట్రియోల్స్ని అన్నింటినీ కలిపి మనం ఏమంటాం కండె పరికరం అంటాం ఎందుకని అంటాం అలా సో ఎందుకంటే అవి కండె ఆకారం లోపల ఉండడం జరుగుతుంది ఈ ఫేజ్ అనేది ఈ మెటాఫేజ్ అనేది మనం క్రోమోజోమ్ యొక్క మార్ఫాలజీ అదేవిధంగా దాని యొక్క స్ట్రక్చర్ను స్టడీ చేయడానికి ఇంపార్టెంట్ ఫేజ్ నౌ వి విల్ డిస్కస్ అబౌట్ ద మైటాటిక్ స్పిండిల్ అప్పర్ వై బికాస్ ఇట్ ఈస్ ప్లేయింగ్ వెరీ ఇంపార్టెంట్ రోల్ ఇన్ కేస్ ఆఫ్ మైటాసిస్ సో ఇట్ ఈస్ కాల్డ్ ఆల్సో అక్రోమాటిక్ ఫిగర్ రైట్ సో వాట్ ఆర్ స్పిండిల్ అపరేటర్స్ యాక్చువల్లీ సెంట్రియోల్స్ ఆస్టర్స్ అండ్ ఆల్సో స్పిండిల్ ఫైబర్స్ ఆల్ టుగెదర్ నోన్ యాజ్ మైటాటిక్ స్పిండిల్ అపరేటర్స్ సో దీస్ వాట్ ఆర్ ద ఫంక్షన్ ఆఫ్ దీస్ మైక్రోట్యూబుల్స్ జనరల్లీ సెంట్రియోల్స్ క్రోమోజోమ్ దీస్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ద క్రోమోజోమ్ మూమెంట్ డ్యూరింగ్ ద మైటాసిస్ అండ్ ఆల్సో సెంట్రోజోమ్ రిప్లికేట్స్ ఫార్మింగ్ టూ అండ్ మూవ్స్ టు ద టువర్డ్స్ ద అపోజిట్ పోల్స్ యాజ్ వెల్ యాజ్ సో ద అసెంబ్లీ ఆఫ్ ద స్పైండిల్ ఫైబర్స్ ఆర్ స్పిండిల్ మైక్రోట్యూబుల్స్ టేక్స్ ప్లేస్ ఇన్ ద సెంట్రోజోమ్ రైట్ సో దట్స్ వై ది సెంట్రోజోమ్ ఈజ్ ఆల్సో నోన్ యాజ్ మైక్రోట్యూబుల్ ఆర్గనైజింగ్ సెంటర్ రైట్ సో ఆస్టర్స్ ఆర్ నథింగ్ బట్ రేడియల్ అరేస్ ఆఫ్ ద మైక్రోట్యూబుల్ ద ఎక్స్టెండ్ ఫ్రమ్ ద ఈచ్ క్రోమోజోమ్స్ ఈ యొక్క మైక్రోట్యూబుల్ అపరేటర్స్ని
లేదా కండె పరకారాన్ని అబ్జర్వ్ చేసినప్పుడు దీంట్లో ఉండే భాగాలు ఏంటంటే మనకు సింట్రియోల్స్ అస్ వెల్ అస్ యాస్టర్స్ అండ్ అస్ వెల్ అస్ స్పిండిల్ ఫైబర్స్ ఇవన్నిటినీ కలిపి మనం ఏమంటామంటే స్పిండిల్ అపరేటస్ లేదా కండె పరికరం అంటాము. కండె పరికరం యొక్క పని ఏంటి, మనకు మైటాసిస్ లోపల క్రోమోజోమ్లను కదలికలు, అదేవిధంగా క్రోమోజోమల్ సపరేషన్ లోపల క్రోమాటిడ్ సపరేషన్ లోపల ఈ యొక్క స్పిండిల్ ఫైబర్స్ లేదా మైటాటిక్ స్పిండిల్ అపరేటస్ అనేది యూజ్ కావడం జరుగుతుంది. సో ఏం జరుగుతుంది, యాక్చువల్గా ఈ సెంట్రోజోమ్ అనేది విభజన చెంది రెండు కూడా పోల్స్ వివిధ అంటే అపోజిట్ పోల్స్కి మూవ్ కావడం జరుగుతుంది. అండ్ సో దిస్ ఈజ్ ఆల్సో నోన్ యాజ్ సో మైక్రోట్యూబుల్ ఆర్గనైజింగ్ సెంటర్, ఎందుకంటే మనకు సో మైక్రోట్యూబుల్స్ అనేవి ఈ సెంట్రోజోమ్ నుంచి మనకు ఏర్పడడం జరుగుతుంది. కాబట్టి మనం ఏమంటామంటే సో దీన్ని మైక్రోట్యూబుల్ ఆర్గనైజింగ్ సెంటర్ అని అంటాం. సో ఇఫ్ యూ అబ్జర్వ్ ద మైక్రోట్యూబుల్స్ దేర్ ఆర్ త్రీ టైప్స్. ఫస్ట్ వన్ ఆస్టర్స్, దే ఆర్ షార్ట్, ఓకే, అండ్ దెన్ సెకండ్ వన్ ఈస్ కంటిన్యూస్, దే ఆర్ అరేంజ్డ్ పోల్ టు పోల్, దే ఆర్ నాట్ అటాచ్డ్ టు ఎనీ క్రోమోజోమ్స్, నాన్ కైనెటోకోర్ స్పిండిల్ ఫైబర్స్. సమ్ ఆర్ అటాచ్డ్ టు ద కైనెటోకోర్, రైట్, దీస్ ఆర్ నోన్ యాజ్ కైనెటోకోర్ స్పిండిల్ ఫైబర్స్. సో ఆల్ టుగెదర్ ఆస్టర్స్, కైనెటోకోర్ యాజ్ వెల్ యాజ్ నాన్ కైనెటోకోర్ టుగెదర్ నోన్ యాజ్ మైక్రోట్యూబుల్ స్పిండిల్ అపరేటస్, ఓకే. అండ్ సో మనకు ఈ యొక్క స్పిండిల్ అపరేటస్ని అబ్జర్వ్ చేసినప్పుడు మనకు మూడు రకాల మైక్రోట్యూబుల్స్ అనేవి ఏర్పడడం జరుగుతుంది. ఫస్ట్ మనకి ఏంటి, సో కొన్ని మైక్రోట్యూబుల్స్ అనేవి అని ఒక పోల్ నుంచి ఒక పోల్కి అదే డైరెక్ట్ అమర్చబడి ఉన్నాయి. సో కొన్నిటిని చూసినట్టయితే దే ఆర్ అటాచ్డ్ టు ద, సో కొన్ని మనకు క్రోమాటిడ్స్కి లేదా సెంట్రోమియర్ యొక్క కైనెటోకోర్కి మనకు ఈ విధంగా అమర్చబడి ఉంటాయి. సో వీటిని మనం డిస్కంటిన్యూస్, అవి కంటిన్యూస్గా లేవు, బట్ వెరియాస్ కొన్ని ఏంటంటే మనకు పోల్ నుంచి ఇంకో పోల్కు అమర్చబడి ఉన్నాయి, వీటిని మనం ఏమంటామంటే కంటిన్యూస్, ఓకే. సో దీస్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ ద మెయిన్లీ క్రోమోజోమల్ సపరేషన్. సో ద క్రోమాటిడ్ సపరేషన్ కైనెటోకోర్ సమ్ ఆర్ అటాచ్డ్ టు ద కైనెటోకోర్, దీస్ ఆర్ నోన్ యాజ్ కైనెటోకోర్ మైక్రోట్యూబుల్స్. సమ్ ఆర్ నాట్ అటాచ్డ్ టు ద కైనెటోకోర్, దోస్ ఆర్ నోన్ యాజ్ నాన్ కైనెటోకోర్ మైక్రోట్యూబుల్స్. సో అనాఫేజ్, వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్ ఇన్ కేస్ ఆఫ్ దిస్ అనాఫేజ్, యాక్చువల్ క్రోమాటిడ్ సెపరేషన్ టేక్స్ ప్లేస్, రైట్. సో ఏదైతే మనకు క్రోమోజోమ్స్ అనేవి డూప్లికేట్ అయినాయో, సో అవి మనకు యాక్చువల్గా ఈ ఫేజ్ లోపలనే మనకు సెపరేషన్ అనేది కావడం జరుగుతుంది. సో టూ డాటర్ క్రోమాటిడ్స్ ఆర్ సపరేటెడ్. సో ఎందుకు ఈ విధంగా జరుగుతుంది, సో ఇక్కడ మనం అబ్జర్వ్ చేసినప్పుడు సో ఇవి కంటిన్యూస్ మైక్రోఫైబిల్స్ గెటింగ్ కాంట్రాక్టెడ్ బికాస్ ఆఫ్ పాలిమరైజేషన్ అండ్ డిస్కంటిన్యూస్ మైక్రోట్యూబుల్స్ ఆర్ దేర్ హియర్, దే ఆర్ గెటింగ్ డీపాలిమరైజ్డ్. సో ఇఫ్ ద కంటిన్యూస్ మైక్రోట్యూబుల్స్ ఆర్ గెటింగ్ పాలిమరైజేషన్, దెన్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్, ద లెంత్ ఆఫ్ ద మైక్రోట్యూబుల్స్ గెట్ ఇంక్రీజ్డ్ అండ్ హియర్ ద ఇట్ ఈస్ డీపాలిమరైజ్డ్, దట్స్ వై ద లెంత్ ఈస్ డిక్రీజ్డ్. సో కాంట్రాక్షన్ అండ్ స్ట్రెచింగ్ ఆఫ్ ది సో కంటిన్యూస్ అండ్ డిస్కంటిన్యూస్ మైక్రోట్యూబుల్స్, సో ఇట్ లీడ్స్ టు సో డిసోసియేషన్ ఆఫ్ ది ఆర్ డివైడింగ్ ఆఫ్ ది సెంట్రోమియర్ రీజియన్, రైట్. దట్స్ వై ద క్రోమోజోమ్స్ ఆర్ డివైడెడ్ ఇన్ టు టూ డాటర్ క్రోమాటిడ్స్. సో మనకి ఏం జరుగుతుంది, ఈ దశ లోపల అనాఫేజ్ లోపల మనకు క్రోమాటిడ్స్ యొక్క సపరేషన్ అనేది కావడం జరుగుతుంది. దీంట్లో ఏంటంటే మనకు కంటిన్యూస్ ఫైబర్స్ అంటాం, దీన్నే నాన్ కైనెటోకోర్ మైక్రోట్యూబుల్స్ అని అంటాం. సో ఏం జరుగుతుంది, ఇవి పాలిమరైజేషన్ జరుగుతుంది, పాలిమరైజేషన్ జరగడం వల్ల వీటి యొక్క పొడవు అనేది పెరగడం జరుగుతుంది, రైట్. అండ్ దెన్ నాన్ కైనెటోకోర్ మైక్రోట్యూబుల్స్ లేదా డిస్కంటిన్యూస్ మైక్రోట్యూబుల్స్ ఆర్ దేర్, దే ఆర్ గెటింగ్ డీపాలిమరైజ్డ్. డీపాలిమరైజ్ జరిగినప్పుడు ఏం జరుగుతుంది, మనకు వాటి యొక్క పొడవు అనేది జరుగుతుంది. సో ఈ విధంగా సంకోచం అదేవిధంగా వ్యాకోచం వల్ల మనకి ఏం జరుగుతుంది, కంటిన్యూస్ డిస్కంటిన్యూస్ ఫైబర్స్ ఏం చేస్తాయి, సో స్ట్రెచింగ్ ఆర్ కాంట్రాక్షన్, బట్ వేర్ ఆస్ దీస్ సో దీస్ టుగెదర్ మైక్రో కంటిన్యూస్ అండ్ డిస్కంటిన్యూస్ సో మైక్రోట్యూబుల్స్ ఇన్వాల్వ్ ఇన్ ద సెపరేషన్ ఆఫ్ టూ డాటర్ క్రోమాటిడ్స్. సో ఈ విధంగా మనకు టూ డాటర్ క్రోమాటిడ్స్ అనేవి సెపరేట్ కావడం జరుగుతుంది, క్రమక్రమంగా ఇవి మనకు పోల్స్ యొక్క రీజియన్లోకి మనకు మూవ్ కావడం జరుగుతుంది. నౌ దిస్ అనాఫేజ్ జనరలీ కన్సిడర్డ్ ద షార్టెస్ట్ ఫేజ్ ఆఫ్ ది మైటాసిస్, సో బికాజ్ ఆఫ్ ది పాలిమరైజేషన్ డీపాలిమరైజేషన్ ఆఫ్ ది కంటిన్యూస్ అండ్ డిస్కంటిన్యూస్ మైక్రోట్యూబుల్స్ దే ఆర్ సెపరేటెడ్, రైట్. సో నౌ దీస్ ఆర్ నోన్ యాజ్ డాటర్ క్రోమాటిడ్స్. బిఫోర్ దిస్ దే రిమైన్ అటాచ్డ్ టు ది సెంట్రోమియర్
Now in the anaphase, the actual centromere getting divide because of the microtubules. Okay. Now they are separating, gradually moving toward the polar region. Next slide. Now in this anaphase, so manaki ee vidhanga chromosomes anavi, so poles wipe move kaadam valla avi vividha rakalo vividha shape lopala manaku kanipadam jarugutundi according to shapes. Okay, according to shapes these chromosomes are classified into four. What are those? Metaphasic and metacentric, submetacentric, acrocentric and telocentric. Metacentric chromosome generally appears in the V shape, but whereas submetacentric appears in the L shape, and acrocentric chromosomes appears in J shape, and telophasic chromosomes appears in the I shape. So what, why because appearing in this shape? Because so in this metaphase, so whatever the centromere is there, they are centrally arranged between two so arms of the chromosome. Manaku chromosome yokka rendu bahul lopala manaku ఈ యొక్క మెటాసెంట్రిక్ క్రోమోజోమ్స్ లోపల అమర్చడం వల్ల ఇవి వి షేప్డ్లో ఉంటాయి. రెండు బాహువులు అనేవి మనకు సమానంగా ఉంటాయి. బట్ వేరాజ్ ఇన్ కేస్ ఆఫ్ సబ్ మెటాసెంట్రిక్ వన్ ఆర్మ్ ఈజ్ వెరీ లాంగ్ అండ్ వన్ ఆర్మ్ ఈజ్ షార్ట్. సో బికాస్ ఆఫ్ సో అది మనకు సెంట్రోమియర్ అనేది క్రోమో మధ్య భాగానికి కాకుండా కొంచెం దూర ప్రాంతంలో ఉండడం జరుగుతుంది. అప్పుడు మనకి ఏం జరుగుతుంది? ఫస్ట్ ఒక పెద్ద క్రోమాటిడ్ పెద్ద బాహు, అదేవిధంగా చిన్న బాహు అనేది ఏర్పడడం జరుగుతుంది. In case of acrocentric, the subterminal, so it is near the end of the chromosome. Manaku chromosome yokka chivari bhaganlo yokka centromere anedi atkabadi untundi. Ee dashalo manaku J shape lo untayi. Eetni manam emanach ante acrocentric anandi. Telocentric lopala entirely so arrange the centromere attached to the entirely so end of the chromosomes, right? So, chromosome yokka chivari bhagan lopala manaku కైనెటోకోర్ లేదా సెంట్రోమియర్ అనేది అటాచ్ కావడం. అనాఫేజ్ లోపల మనకి ఈ విధంగా ఎందుకు కనిపిస్తున్నాయి? సో ఈ విధంగా మైక్రోట్యూబుల్స్ అనేవి లాగడం వల్ల అవి డిఫరెంట్ షేప్లో కనిపిస్తాయి. ఫస్ట్ వన్ ఇస్ మెటాసెంట్రిక్, సబ్ మెటాసెంట్రిక్ అండ్ ఆక్రోసెంట్రిక్ అండ్ టీలోసెంట్రిక్. ద లాస్ట్ ఫేజ్ ఆఫ్ ది మైటాసిస్ ఇస్ టీలోఫేజ్, రైట్? సో ఇన్ దిస్ టీలోఫేజ్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్? సో విస్కాసిటీ ఆఫ్ ద సైటోప్లాజమ్ ఇస్ డిక్రీజింగ్, రైట్? సో న్యూక్లియర్ ఎన్వలప్ ఆల్సో రీఫార్మ్డ్ అండ్ nucleolus also reformed. Then chromosomes form the chromatin fibers, right? Then spindle fibers also getting disappearing, right? The spindle apparatus and also now in this mitosis, the division of the one nucleus into two genetically identical nuclei means, so this is just reverse to the prophase, right? So in this case, what is going to happen, sir? Two daughter chromatids are getting separated, means here completely formed to the polar region. Completely whatever the chromatids are separated, they are completely moved to the polar region. Now so in this phase em jarugutundi, ee phase lopala manaku nuclear envelope anedi manaku tirigi erpadam jarugutundi. Ade vidhanga nucleus anedi kuda, nucleolus ani kuda కొత్తగా ఏర్పడడం జరుగుతుంది. అదేవిధంగా స్పిండిల్ ఫైబర్స్ ఇప్పటి వరకు మన క్రోమోజోమ్ పుల్లింగ్ లోపల, సో క్రోమోజోమ్ పుల్లింగ్స్ లోపల యూజ్ అయింది, అది కూడా మనకు సో విచ్చిత్తి కావడం జరుగుతుంది. నౌ ఎట్ ఈచ్ పోల్ టూ డాటర్ న్యూక్లియై విచ్ ఆర్ జెనెటికల్లీ న్యూక్లియర్ ప్రొడ్యూస్డ్ ఎట్ ద సో పోలార్ రీజన్. సో నౌ ఇన్ కేస్ ఆఫ్ ప్లాంట్ సెల్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్? సో ద మెయిన్ డిఫరెన్స్ ఈస్, సో హియర్ న్యూక్లియస్ ఇస్ chromosomes are highly condensed in the prophase. So next, in the metaphase, what is going to happen? So the spindle fiber, with the help of spindle fibers, in case of animal cells, so you will find the centrosomes, right? But here in case of plant cell, you will not find the centrosome. In case of centrosomes, you will find the MTOC. What is MTOC? Microtubule organizing complex, that able to produce the spindle fibers, which is helpful for the separation of the chromosomes and arrangement of the so chromosomes on the equatorial plate. And in anaphase, what is going to happen? So generally they are separated from the with the help of microtubules, and also in the telophase, the entirely separated, and these two daughter nuclei are at the opposite poles, and nucleoli and also nuclear envelope will be reformed. Em jarutundi manaku ee oka
మైటాస్ ప్లాంట్ సెల్స్ లోపల మనకు సెంట్రోజోమ్ అనేది ఆబ్సెంట్ కావడం జరుగుతుంది. ఎందుకంటే దీని లోపల సెంట్రోజోమ్స్ అనేవి ఉండవు. సో దీని ప్లేస్ లోపల మనకు మెటాఫేస్లో మనకు ఏం జరుగుతుంది, MTOC అని ఉంటుంది, మైక్రోట్యూబుల్ ఆర్గనైజింగ్ కాంప్లెక్స్. ఇది మనకి ఏం జరుగుతుంది, దీని వల్లనే మనకు మైక్రోట్యూబుల్స్ అనేవి ఏర్పడడం జరుగుతుంది. సో ఈ మైక్రోట్యూబుల్స్ ఏం చేస్తాయి మనకు మెటాఫేజ్ లోపల, అనాఫేజ్ లోపల. సో మెటాఫేజ్లో అయితే క్రోమోజోమ్స్ ఈక్విటోరియల్ ప్లేట్ పైన అరేంజ్ కావడానికి యూజ్ అవుతుంది. అదేవిధంగా అనాఫేజ్లో తీసుకున్నట్టయితే సో క్రోమోజోమల్ సపరేషన్కు ఈ యొక్క మైక్రోట్యూబుల్స్ అనేవి ఏర్పడడం జరుగుతుంది. దీంట్లో కూడా మనకు కంటిన్యూస్, డిస్కంటిన్యూస్ లేదా కైనెటోకోర్, నైన్ కైనెటోకోర్ మైక్రోట్యూబుల్స్ అనేవి సేమ్ అదేవిధంగా ఉంటాయి. సో లాస్ట్కి ఏం జరుగుతుంది, క్రోమోజోమ్స్ అనేవి సో మొత్తం మీద పోల్స్ వైప్గా ఉంటాయి. సో వాటి చుట్టూ కూడా న్యూక్లియస్ అనేది ఏర్పడడం జరుగుతుంది. అదేవిధంగా న్యూక్లియోలై కూడా తిరిగి ఏర్పడడం జరుగుతుంది. నౌ సో ద డాటర్ సెల్స్ కంటెన్ టూ ఈక్వల్లీ జెంటికల్లీ సిమిలర్ న్యూక్లియై, డాటర్ న్యూక్లియై ఎట్ ద అపోజిట్ పోల్. నౌ ఇట్ ఈస్ గోయింగ్ టు ఎంటర్ ఇన్ టు ద సో సైటోకైనెసిస్. నెక్స్ట్ స్లైడ్. సో ఇన్ ద లాస్ట్ స్టెప్ ఆఫ్ ది సైటోకైనెసిస్, సో నౌ ద డాటర్ న్యూక్లియై విల్ బి మీన్స్ డాటర్ న్యూక్లియై గెట్ డూప్లికేటెడ్ అండ్ ప్రొడ్యూసెస్ టూ, అండ్ దీస్ ఆర్ ఎట్ ద అపోజిట్ పోల్స్, రైట్. నౌ సో ఇన్ కేస్ ఆఫ్ యానిమల్ సెల్స్ ఫస్ట్ వీఆర్ గోయింగ్ టు డిస్కస్ అబౌట్ ద యానిమల్ సెల్స్ సైటోకైనెసిస్. సో యానిమల్ సెల్స్ సైటోకైనెసిస్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్, సో దిస్ ఇస్ ఫరో, దిస్ బికాస్ ఫార్మ్డ్ బికాస్ ఆఫ్ ద మైక్రోఫిలమెంట్స్, దే ఇండ్యూసెస్ ద ఇన్వాజినేషన్ ఇన్ టు ద సో సెల్. సో దిస్ ఫరోస్ ఆర్ ప్రొడ్యూస్డ్ టూ సైడ్స్, దే మీట్ ఈచ్ అదర్, ఫైనల్లీ ద పించ్డ్ ఆఫ్ ద టూ డాటర్ సెల్ విల్ బి టేక్స్ ప్లేస్. ఏం జరుగుతుంది మనకు యానిమల్ సెల్స్ లోపల, మనకు ఈ యొక్క ఫరో లేదా ఒక అంచు నొక్కు ప్రాంతం అనేది ఏర్పడడం జరుగుతుంది. ఇవి రెండు వైపులా ఏర్పడడం జరుగుతుంది. ఈ అంచులు ఒకదానికొకటి పెరుగుతూ రెండు కూడా కలిసిపోయి చివరికి రెండు కణాలు అనేది ఏర్పడడం జరుగుతుంది. సో ఇన్ దిస్ జనరల్లీ దిస్ ఫరో ఫార్మ్స్ డీపెన్స్ సెంట్రిపెటల్లీ. సెంట్రిపెటల్లీ మీన్స్ కేంద్రాభిసార క్రమంలో మనకు ఏర్పడడం జరుగుతుంది. సో ఫరో అనేది ఏర్పడడం పరిధి భాగం నుంచి మధ్య భాగంలో ఏర్పడడం జరుగుతుంది. సో దిస్ ఇస్ దిస్ మెథడ్ ఈజ్ ఆల్సో నోన్ అస్ క్లీవేజ్ మెథడ్ బికాస్ విచ్చిత్తి దశ అని కూడా అంటారు, విచ్చిత్తి దశ. ఎందుకంటే వీటి లోపల మనకు ఫరో ఏర్పడి రెండు కణాలు విచ్చిత్తి కావడం వల్ల ఏర్పడతాయి. దట్స్ వై సో క్లీవేజ్ మెథడ్ అని అంటాం, రైట్. దిస్ అబౌట్ ద ప్లాంట్ సెల్ సైటోకైనసిస్. నెక్స్ట్ యానిమల్ సెల్ సైటోకైనసిస్. సో ఇన్ కేస్ ఆఫ్ ప్లాంట్ సెల్ సో ఇట్ ఈస్ ఎంటైర్లీ డిఫరెంట్. సో ఇన్ కేస్ ఆఫ్ యానిమల్ సెల్ జనరల్లీ ఇట్ ఈస్ ప్రొడ్యూస్డ్ ఫ్రమ్ ద పెరిఫెరల్ టు మిడిల్ రీజన్, బట్ హియర్ ఇన్ కేస్ ఆఫ్ ప్లాంట్ సెల్స్ దట్ ఈస్ ఎంటైర్లీ డిఫరెంట్. దిస్ ఇస్ ఫార్మ్డ్ బికాస్ ఆఫ్ ద గాల్జి అపరేటస్. సో దిస్ ఈస్ నోన్ అస్ సెల్ ప్లేట్. దిస్ ఫస్ట్ ప్రొడ్యూస్ ఇన్ ద మిడిల్ రీజన్, గ్రాడ్యువల్లీ గ్రోస్ టువర్డ్ ద పెరిఫెరల్ రీజన్, రైట్. సో ఫైనల్లీ సో దిస్ గ్రోత్ ఈజ్ నోన్ అస్ సెంట్రిఫ్యూగల్ గ్రోత్. కేంద్రాపసార క్రమంలో ఏం జరుగుతుంది మనకు, కేంద్ర భాగం లోపల మధ్య భాగంలో ఈ యొక్క గాల్జి వెస్కిల్స్ అదేవిధంగా వివిధ పదార్థాలు గుమికూడడం జరుగుతుంది. ఇవి క్రమక్రమంగా పెరగడం జరుగుతుంది, పరిధి వైపు పెరిగి మనకు ఈ విధంగా మధ్య భాగంలో సెల్ ప్లేట్ అనేది ఏర్పడడం జరుగుతుంది. ఈ సెల్ ప్లేట్ అనేది క్రమక్రమంగా గ్రోత్ కావడం పెరిగి మనకు రెండు కణాలు విభజన జరుగుతుంది. దిస్ ఇస్ ద న్యూ సెల్, కొత్తగా ఏర్పడిన కణవకాశము. అదేవిధంగా డాటర్ సెల్, దీస్ ఆర్ ద డాటర్ సెల్స్. సో నౌ ఆఫ్టర్ క్లీవేజ్ ఫరో ఇన్ కేస్ ఆఫ్ యానిమల్ సెల్స్, సో ద ఫరో ఈస్ ఫార్మ్డ్ లైక్ దిస్. సో దీస్ ఫరో జనరల్లీ గ్రోస్ టువర్డ్స్ ఈచ్ అదర్, ఫైనల్లీ ద పించ్డ్ అప్ ఫ్రమ్ ఈచ్ అదర్, అండ్ డూ టూ డాటర్ సెల్స్ ఆర్ ప్రొడ్యూస్డ్, దీస్ ఆర్ ఐడెంటికల్ టు ద పేరెంట్ సెల్, రైట్. సో ఓవర్ యూ ఆఫ్ సెల్ సైకిల్, వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్ ఇన్ ద ఎంటైర్ సెల్ సైకిల్. సో ఇన్ ద ఇంటర్ఫేజ్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్, సో ద డిఎన్ఏ గెట్ డూప్లికేటెడ్ అండ్ డూప్లికేటెడ్ క్రోమోజోమ్ ఇన్ ద ప్రోఫేజ్, సో దే ఆర్ హైలీ కండెన్స్డ్ ఫామ్. సో ఇన్ కేస్ ఆఫ్ మెటాఫేజ్ దే ఆర్ అరేంజ్డ్ ఆన్ ద ఈక్విటోరియల్ ప్లేట్. ఇన్ ద అనాఫేజ్ దే ఆర్ గెటింగ్ సెపరేటెడ్ కంప్లీట్లీ. ఇన్ కేస్ ఆఫ్ యానిమల్ సెల్స్ ద టూ ఫరోస్ ఆర్ ప్రొడ్యూస్డ్, ద మీట్ ఈచ్ అదర్, ద టూ సెల్ డాటర్ సెల్స్ ఆర్ ప్రొడ్యూస్ విచ్ ఆర్ ఐడెంటికల్ టు ద పేరెంట్ సెల్. నౌ దిస్ అగైన్ ఎంటర్స్ ఇన్ టు ద అనదర్ సైకిల్, సెల్ సైకిల్. సో ఈ విధంగా మనకు కణాలు ఏర్పడేటప్పుడు ఏం జరుగుతుంది, ఓవర్ యూ అని సెల్ సైకిల్ ఓవర్ యూ మనకి ఇంటర్ఫేజ్ లేదా అంతర్దశ లోపల ఏం జరుగుతుంది, మన క్రోమోజోమ్స్ డూప్లికేషన్ జరుగుతుంది. డూప్లికేట్ అయిన క్రోమోజోమ్స్ మనకు స్పిన్ ఈ యొక్క ఫైబర్స్ రూపంలో, హైలీ కండెన్స్ రూపంలో మనకు ప్రోఫేజ్ రూపంలో ఉండడం జరుగుతుంది. సో మెటాఫేజ్ మెటాఫేజ్లో ఏం జరుగుతుంది, ఈ క్రోమోజోమ్స్ అనేవి మధ్య భాగంలో
सो इक्विटोरियल प्लेट पैन अरेंज कावडం జరుగుతుంది ఈ అరేంజ్ అయిన క్రోమోజోమ్స్ అనేవి మెటాఫేజ్ అనాఫేజ్ లోపల మైక్రోట్యూబుల్ సహాయంతో మనకు పరిధి భాగంలో పోల్స్ వైపుకు మూవ్ కావడం జరుగుతుంది ఇది క్రమక్రమ యానిమల్ మెటాఫేజ్ తర్వాత ఏంటండి మనకు టెలోఫేజ్ ఉంటుంది ఈ టెలోఫేజ్ లోపల మనకు ఈ యొక్క కణ ఈ యొక్క రెండు డాటర్ క్రోమోజోమ్స్ ఆర్ దేర్ డాటర్ న్యూక్లియై దేర్ సో దే ఆర్ సో టువర్డ్ ద పోలార్ రీజన్ పోల్స్ వైపుకు మనకు రెండు క్రోమాటిడ్స్ న్యూక్లియస్ అనేవి ఏర్పడడం పిల్ల కేంద్రకాల అనేది ఏర్పడడం జరుగుతుంది అదే విధంగా న్యూక్లియస్ మెంబ్రేన్ అండ్ న్యూక్లియల్ ఆల్సో రీఫార్మ్ దెన్ ఫైనల్లీ ఏం జరుగుతుంది మనకి ఈ యొక్క అనిమల్ సెల్స్ లోపల రెండు నొక్కులు అనేది ఏర్పడడం జరుగుతుంది ఈ నొక్కులు ఒకదాని వైపు ఒకటి మరొకటి పెరిగి క్రమక్రమంగా సో ఈ రెండు కణాలు అనేవి సో ఈ విడిపోవడం జరుగుతుంది నౌ సో ఈ కణాలు మళ్ళీ అగైన్ సెల్ సైకిల్ లోపల ఎంటర్ కావడం దిస్ ఇస్ ద ఓవర్ వ్యూ ఆఫ్ ద సెల్ సైకిల్ నెక్స్ట్ స్లైడ్ సో ఇన్ ఇంటర్ఫేస్ వాట్ ఈస్ గోయింగ్ టు హ్యాపెన్ డిఎన్ఏ కాపీస్ itself and produces so two copies right so what is the important event next so DNA replication cell grows and replicates right so next chromosomes coil up in case of this propose highly condensed next nuclear envelope disappear and spindle fibers produced in case of plant cells right next in case of metaphase chromosomes are arranged on the equatorial plate next and spindle fibers are connected to the this centromere of the chromosomes next in anaphase anaphase what is going to happen so the chromosomes already duplicated in case of in so interphase right so the duplicated chromosomes are separated in phase in the anaphase right so spindle fibers pulls actually these chromosomes to the polar region right next chromosomes uncoil and back and with this phase is opposite to the so prophase right means here the telophase what is going to happen so nuclear envelope reforms and two nuclei are produced spindle fibers disappear next in the cytokinin chromatin so means two cells are divided then next so the cytoplasm and also all the nucleoli and everything will be produced finally two daughter cells are produced in case of so this mitosis this is the overview of the mitosis next now what is the importance of this mitosis so what are the application next so as I told you so in case of single cell organism is there like amoeba so does the single cell organism right so how they are replicating how they are producing daughter cells because of this mitosis only so as I told you after embryo formation getting new individual is nothing but because of this mitosis only right so and tissue renewal if you get any damage and bone marrow growth is because of this mitosis only so reproduction jarigetappudu amoeba lante ekakana jeevulo em jarutundani manaku laingika kanalu laingika koshalu ledha bija koshalu alante emi ane nirmanale undavu so alante appudu em jarutundi ivi manaku kotta kanalu ledha vaati yokka pilla kanalu utpachali ee paddhati dwara utpachi cheyabadutundi ee yokka mitosis dwara ade vidhanga prouda jeevulu ade vidhanga peddaga maaradaniki kaaranamaina cell division edi anante mitosis అదేంగా టిష్యూ రిన్వాల్ మనకు కొత్త కణాలు పాత కణాలు చనిపోయినప్పుడు బాడీ లోపల కొత్త కణాలు ఏర్పడడం జరుగుతుంది దిస్ ఇస్ బికాస్ ఆఫ్ మైటాసిస్ ఓన్లీ నెక్స్ట్ ఇఫ్ యూ అబ్జర్వ్ ద యానిమల్ సెల్స్ అండ్ ప్లాంట్ సెల్స్ ఇఫ్ యూ అబ్జర్వ్ ద స్మాల్ ఇన్ఫాంట్స్ సో దే ఆర్ గ్రోయింగ్ టు ద లార్జర్ సైడ్ ఆర్ బిగ్ సైజ్ బికాస్ ఆఫ్ ది మైటాసిస్ ఓన్లీ బికాస్ ఆల్ లివింగ్ సెల్స్ ఆర్ మేడ్ అప్ ఆఫ్ సెల్స్ ఓన్లీ రైట్ నెక్స్ట్ సో దిస్ ఆర్ సో స్మాల్ లిటిల్ బేబీ ఇన్ ఎలిఫెంట్ అండ్ దిస్ గ్రోస్ to the this big big size because of this mitosis only manaki vidhanga chinna ga unnatvanti pilla yenu gaane peddaga maaradaniki kaaranamaina mitosis kaaranamaina vibhajana edi ante kuda manaku mitosis only next so after fertilization so embryo is converted to so matured human being or living thing because of this mitosis only right next so growth repair and replacement so if you get any damage because of the so any accidents or damage so that is replaced by the new cells because of this mitosis only growth also takes place with the help of this mitosis only right next so cloning is nothing but in mitosis what is the main characteristic feature so what are the genetic what are the two daughter cells are produced they are exactly similar to that of parent cell so danni manam vaatni manam aa vidhanga erpadda pilla kanalni evaithe manaku maatru kanalni poli unta alanti manam em antam anante clones an antam so in this cloning purpose of in this cloning also mitosis process is there so increase the quality